สวัสดีเลยจ้า วันนี้จะมาเข้าสวน นี่มาเข้าสวนสับหน่อไม้เลยค่ะมื้อนี้ อันนี้กระเจี๊ยบตัวใหญ่ แต่ว่านี่ อันนี้มันจะมาแกงกระเจี๊ยบอีก อันนี้เอาไว้มันแกง เจี๊ยบไงดิ ฮะ เจี๊ยบไง เดี๋ยวเข้าไป นี่ค่ะ อันนี้ก็มาเข้าสวนตัดหน่อไม้เด้อค่ะมื้อนี้ นี่ต้นบักนาวเลยค่ะ โอ้ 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 ยาย ยาย มันก็สิหกจักหน่อยเด้อค่ะ แม่น เพราะว่านี่ บ่ได้เข้ามาเบิ่งจักเทื่อเนาะ โอ้ย กระลกกระยายนี่ โอ้ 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 มันหดหลุม โอ้ย ต้นทุเรียนเนาะ เดี๋ยวถอนหญ้าทุเรียนหน่อย นี่ค่ะ มื้อนี้นกก็สิมาสับหน่อไม้เด้อค่ะ แม่น นี่ค่ะ เนี่ย กอหน่อไม้ นี่ค่ะ เห็นไหม พอดีหมู่วานนะเบิ่งไว้แล้ว หน่อไม้ออก ไงก็ใหญ่ ตรงไหน อ๋อ นี่เหรอ อ๋อ เขามาเอาไปหมดแล้ว ฮะ นี่ไง สองหน่อ โอ้โห ยาย หน่อไม้มันวันหนึ่งมันยาวขึ้นเร็วจะตาย เดี๋ยวจะเอายาย ยายสับ เอานี่สับ เพื่อนให้สับ สับเลย ทีนี้มันอยู่ในซอกมันอยู่ เอาแค่ต้นนี้มันเอาออกไม่ได้หรอวะเนี่ย โอ้ย ออกได้อยู่ยัง ช่วยดูหน่อยดิ เดี๋ยวเนื้อสับไปอยู่ เอาเสียมสับ โอ้ย แต่อันนี้ก็ต้องสับทิ้ง ต้นแขนนี่มาเก็บตื้มมัน นี่ เออ มันอยู่บ้านแล้วก็บ่ฮู้จักเขามาเฮ็ด ต้นตะกบนี่บ่ฟันค่ะ ฟันยอดเลย ฟันของพี่จุกเขาบ่ ฮะ ต้นตะกบพี่จุกคนนั้นน่ะ เขามากินทุกมื้อ อีกต้นหนึ่ง ต้นอยู่ตรงนี้ เข้มกับบักเข้มเหรอ บ่ไปเฮ็ดงาน ฮะ บักเข้มกับบักเข้มเหรอ มันแรงงานมื้อนี้มื้อนี้ โอ้ย ตาย ตาย กูตาย สิกินหน่อไม้ละเจ็บ คนออกไปไว้ข้างนอกเลยยาย แขนเจ็บขาไปหมดเลยอะ หนึ่ง สอง สาม สี่ ห้า หก อีกต้นหนึ่งหาบ่เห็น โอ้ หนึ่ง สอง สาม สี่ ห้า หนึ่ง สอง สาม สี่ ห้า แต่ต้นนี้นี่นะ อยู่ตรงนี้แหละ แต่มันหาไม่เจอ หนึ่ง สอง สาม สี่ ห้า หก ต้นนี้ ต้นนี้ ยาย นี่ไงอีกหน่อหนึ่งนี่ เดี๋ยวนี้ไว้นี่แหละ เดี๋ยววันไหนค่อยเข้ามาเนาะ เสียมเอาไว้นี่ก็ได้บ้างเนาะ โอ้ย เสียมเอาออกไปเดี๋ยวมันถูกฝน นี่ค่ะ ได้ นี่หน่อใหญ่ๆ มาสับหน่อไม้ที่สวนค่ะวันนี้ ยายเก็บมะนาวเหรอ ยายหิ้วเสียม เลี้ยงหาของ จ้า ขึ้นเต็มเลย นี่ค่ะ สวนก็สิฮกจักหน่อยเด้อค่ะ แม่น เพราะว่าบ่มีผู้ใดมาเฮ็ดให้นกเนาะ นี่ค่ะ อันนี้ก็กอหน่อไม้ นี่ค่ะ อันนี้ก็ต้นบักนาวเด้อค่ะนี่ อันนี้ต้นบักยมนี่ค่ะ ต้นบักนาวใหญ่นี่ ยายเสียมไปด้วย นี่ค่ะ ยายดึงไอ้นี่ลงหมดยังเนี่ย ไอ้ที่มันต้นพันธุ์ขึ้นอันนี้ไหม นี่ค่ะ นี่ต้นบักนาวใหญ่นกเลยค่ะ เอา ยายก็ไปเอาถุงมาสิ อันนี้มันต้นนี้อย่างนอนนี่ เฮ้ย มันตายแล้วบ่เนี่ย สวนก็สิฮกๆ เด้อค่ะ แม่น เพราะว่ามีผู้ใดมาเฮ็ด อันนี้เป็นบักนาวนกปลูกไว้ค่ะ ต้นใหญ่ค่ะ ซุมื้อได้กินก็ย้อนบักนาวต้นนี้แหละ นี่ค่ะ หน่อไม้ เพิ่นว่าไอ้พันธุ์ นี่ค่ะ บักนาว เอายายออกช่องนี้ ออกช่องไหนเนี่ย อ้ย ออกช่องผิด นี่ค่ะ นี่ก็ต้นหมากลิ้นฟ้าเลยค่ะนี่ บ้านนกปลูกกันแนวอยากได้กินเลยค่ะ แม่น โอ้ย โอ้ย ยายมะนาว เทียบภาพ นี่ค่ะ บักนาวหล่นก็หลายค่ะ แม่น เพราะว่าตอนนี้มันหน้าฝน เพราะว่าหน้าฝนแล้วก็ หน้าฝนมันบ่มีคนเขามาเก็บเนาะ เนี่ยค่ะ นกจะให้เบิ่ง ขอบคุณบักนาวหลายๆ โพด ย่างผิดท่าอีท่าใด โอ้ย เหมือนกันเลย เมื่อคืนนอนไอ้นี่อยู่ แม่ย่างบ่ได้เลยเนี่ย สับมาใหม่อีก โอ้ย ตายแล้วแขนกู โอ้ย พวกคนนี้จะได้กินเลยนี่ เนี่ยยายนี่ลูกก็เลยเลย โอ้ย บักนาวหลายยาย โอ้ย ยาย เก็บเลย โอ้ย ร่วงเต็มเลย เก็บลูกดกกันแล้ว ที่มันเก็บไปขายเนี่ย ยายต้องเอาไปคั้นนะ มันต้านโควิดได้นะ กินทุกมื้อ มื้อละครึ่ง เออ ละครึ่งเอาไป โคกเจียวน้ำผึ้ง กินทุกมื้อ อย่าลืม ยังมาขายอันนี้ ลูกสาวตะกี้เก็บปลา ฮะ เป็น 10 ๆ เข่งอ่ะ สวนมันหรือเปล่า เออ สวน ขายโลละ 90 บาท นี่หน่วยหนึ่งข้างๆ ทาง มีหน่อไม้ดีไหม นี่ไง นี่แม่ยายก็ตัดออก เครือมันนี่ ตัดนี่ เออ อันนี้ไปหมักได้ ไปดองได้เด้หนึ่งเดียว ไม่ได้ ยายได้เสียมอยู่ไหน เอามายัง ยัง อยู่ไหนล่ะ เดี๋ยวอยู่ของเขา ไม่เอาออกมาข้างนอกนี่ ยัง ยัง โอ้ ข่อยขี่ออกมาสั้นเลยอยู่เด้ ข่อยว่าข่อยเอามาสั้นเลยอยู่แบบนี้ ของนี่ เออ นี่ค่ะ ไป ออกจากสวนค่ะมื้อนี้ เดี๋ยวไปถ่ายอยู่บ้านให้เบิ่งค่ะ หน่อไม้ หน่อไม้ได้หลายอยู่ค่ะ ที่นกต้องอ้อมฮั้วไว้คือไก่เด้อค่ะ นกบ่อยากให้ไก่มันเข้าไป ไก่มันหลาย กูจะได้กินหน่อไม้หายาก หายากคุณยาย อันนี้ก็หมักดองได้เนี่ย ไปดองเหล้า เอามาปลูก เอาว่าตำลึงเลยยาย ไอ้ต้นตำลึง นี่ค่ะ นี่ อันนี้ก็เป็นบอระเพ็ด เอ้ย ไม่ใช่บอระเพ็ดสิ เครือ เครืออีหยังนอ เครืออะไรนะยาย นู่นค่ะ ยายย่างไปแล้ว ได้หลายหน่ออยู่ ได้สี่หน่อ แต่ว่านั่นอัน ให้มันแตกกอก่อน เพราะว่ากอมันน้อย อันที่มันในนี่ขึ้นน่ะ ว่าสิเฮ็ดหน่อไม้ส้ม ฮะ แกงปลาสวายสิ เดี๋ยวยาย ไอ้ หน่อไม้ยายเอามา โอ้ สี่หน่อบ่ แกงปลาสวายให้ยาย แบ่งกัน เดี๋ยวไว้สามหน่อ โอ้ย บ่ไปซอยสัก มีแต่มาซอยกิน เออ เอาไป เฮ็ดงานได้บ่เนาะ เหมือน พ่อนั่นเลยค่ะ ขอบคุณค่ะ ต้นมันใหญ่ก่อน ปวดมือเลยน่ะ ตัดมาใหม่อะ อันหน่อนี่ว่าสิให้ยายเพิ่นแกงให้กินได้นี่เด้อ อันนี้สับมาให้พี่มันค่ะ แบ่งให้พี่เพิ่นหน่อหนึ่ง ว่าทีแรกว่าสิให้ยายแกงให้กินล่ะ ขอบคุณค่ะ จ้า ให้เจริญเจริญเด้อ เนี่ยคือใส่แรงงานผู้เฒ่า คันไปใส่แรงงานก็ใส่แรงงานผู้เฒ่า โอ้ย เบิดเลยนี่ หายอยากเลยเนี่ย บ่อยากแล้ว บ่อยากแล้ว ดีใจแล้วได้ออกกล้องทั่วโลกนั่นน่ะ ไปทั่วโลกกูได้นี่เด้ อันนี้ยายผู้สับหน่อไม้เลยค่ะนี่ แม่ ดีละล่ะ จังแข็งแรงขึ้น ก็จังว่าจังฮอด 100 ปี โอ้ย บ่เอาปานนั้นดอก ฮะ 100 ปียัง ตายห่าหรอก ว่ายายพอได้ออกกล้องทั่วโลกคืองามแต่ว่า นี่ยายผู้สับหน่อไม้เลยค่ะนี่แม่ นี่หน่อไม้ หน่อไม้ได้เนี่ยค่ะ สามหน่อ ตายแล้ว มายาย เอาว่าบักนาวอ่ะ มารวยไปลูกปะ เดี๋ยวยายไปทางนู้นก็ได้ เดี๋ยวเอารถออกทางนู้น อันเนี้ยเอาไปน้ำสิ เออ เดี๋ยวไปวางอันนี้ก่อน ปิดคลิปก่อน อ่ะ อย่างนั้นก็ปิดตรงนี้ นี่ค่ะ วันนี้ก็ไปเอาหน่อไม้มาเลยเด้อค่ะ ตั้งแต่คลิปนี้นกอ่ะ ฝากกดติดตาม กดไลค์ กดแชร์ กดซับสไครบ์ให้นี่เด้อค่ะ ก็สวัสดีค่ะ เอาไปนี่แหละ เอา เออ ไว้นั่นเลยยาย เดี๋ยวหิ้วเอง